ছিল, ওদিকে চলে গেছে আবার দুটো সাইকেল। ও অতি দ্রুত। ওটা ককটেল আসলে না, ককটেল এটা মিটারে, এটা half an hour. ও, 8টা, 8টা। আমরা তিন বোন উবাত আছলাম। তে আখতা মারছে ইটা, এখন ইটা আমরা কই মনে হয় হনো ট্রান্সমিটার ফাড়ছে। আমরা জানি না যে নিনো যেন আগুন ধরছে। অনো দেখি ফুয়াইন দুগু ফাল্লাই ফাল্লাই গিয়া উঠরা সাইকেলর মাঝে। আমি মারছি অন থাকি হাও কিগু বে কইয়া। আরে এক টান দিছইন ফুয়াইন থাকি হন গিয়া ওবা সাইকেল লইয়া। অখন আমরা আইয়া দেখি ইনোর মাঝে আগুন। ওতা দুগুরে ফাটাইলাম গোপাল কাকার গেছে। আর আমি গেলাম অনো, অনো না তারা হকল বওয়াত আছলা বাদে তারারে হকলরে ডাকিয়া লইয়া আইলাম। অখন চাবিও নাই, ভিতরে ঢুকতে পারতাম না। মৌলভীবাজার সদর উপজেলার 7 নং চাঁদনীঘাট ইউনিয়নের 3 নং ওয়ার্ড সাবিয়া সরকারি প্রাথমিক বিদ্যালয়ে আগুন দিয়েছে দুর্বৃত্তরা। এলাকাবাসী ছুটে এসে আগুন নিয়ন্ত্রণে আনেন। পরবর্তীতে সেখানে উপস্থিত হন মৌলভীবাজার মডেল থানার officer in charge সহ দায়িত্বরত কর্মকর্তারা। এছাড়াও 7 নং চাঁদনীঘাট ইউনিয়নের সম্মানিত চেয়ারম্যান ঘটনাস্থলে উপস্থিত হন। দুইও তিনো দরজাত আছিল আগুন। উপরে দি মারো, উপরে দি, উপরে দি। টাউনো ট্রান্সমিটার ফাটছে। আর আস্তা দৌড়ি দেখি দুইজন, দুইটা সাইকেল অনো উবাত, আর দুইজন উঠিয়া দৌড় মারছে উবাত। আমি মারছি চিল্লি, চিল্লি মারি কইছি কিগু বে। কইতে এক টান দিছে, আর এনে উবাইছে না, আমি অনো আইয়া দেখি আগুন। দুগুরে ফাটাইছি অনো, যেইন মেইন দায়িত্বে আছইন, তাইনরে আনার লাগি। আর আমি গেছি অনো লাগা দোকানো, গিয়া নানা তারারে ডাক দিছি, বুলে, "নানা ভাই, আও, অনো আগুন লাগছে।" আমরা ইয়া অনো উবাইছি, উবানির পরে তাইন আইছইন, নানার আওয়ার পরে আমরা অনো আগুন নিবাইছি। আপাতত আজকেই সবাইকে বলা হচ্ছে যে